హాయ్ ఫ్రెండ్స్, శాంసంగ్ వాషింగ్ మిషన్ డెమో తెలుగులో చూద్దాం. ఇది శాంసంగ్ 6 కేస్ వాషింగ్ మిషన్. ఇది ట్యాప్ అడాప్టర్. ట్యాప్ అడాప్టర్కి ఇన్లెట్ పైప్ని ఈ విధంగా పెట్టుకోవాలి. ఇది ఇన్లెట్ పైపు రెండవ కొస. ఇది దీనికి బిగించుకోవాలి. ఇందులో ఒక ఫిల్టర్ ఉంటుంది. ఈ ఫిల్టర్ని ప్రతి 15 వాష్లకి ఒకసారి క్లీన్ చేసుకుంటూ ఉండాలి. ఒకవేళ ఇది క్లీన్ చేయడం మర్చిపోతే 4C ఎర్రర్ వస్తుంది. ఎర్రర్ కోడ్స్ని మీరు లాస్ట్లో ఈ వీడియో చివరిలో చూడొచ్చు. తర్వాత ఇన్లెట్ పైప్ని వాటర్ వాల్కి ఇలా బిగించుకోవాలి. ఇది డోర్ స్విచ్ ఉంటుంది. బటన్ నొక్కితే డోర్ లెవర్ ఓపెన్ అయ్యి డోర్ ఓపెన్ అవుతుంది. ఇది డ్రమ్. ఇందులో మనం బట్టలు వేసుకుంటాం. ఇందులో మనం వేసే బట్టలు 3/4 వేసుకోవాలి. అంటే 3 వంతులు బట్టలు వేసుకొని ఒక వంతు ఖాళీ పెట్టుకోవాలి. తర్వాత డోర్ క్లోజ్ చేసుకోవాలి. ఇది సర్ఫ్ ట్రే. ఇందులో డిటర్జెంట్ వేసుకోవాలి. ఇది సాఫ్ట్నర్ డిస్పెన్సర్, అది ప్రీ వాష్ కోసం. తర్వాత పవర్ ఆన్ చేసుకొని మెషిన్ మీద పవర్ బటన్ నొక్కితే పవర్ ఆన్ అవుతుంది. ఇది సెలెక్టర్ స్విచ్ అంటాం. ఇది మనకి ఏ ఆప్షన్ కావాలో ఆ ఆప్షన్ పెట్టుకోవడానికి ఇది ఉపయోగిస్తాం. ఇది క్లాక్ వైజ్ లేకపోతే యాంటీ క్లాక్ వైజ్ ఎలా అయినా తిప్పవచ్చు. కాటన్లో పెడితే కాటన్ బట్టలు వాష్ చేసుకోవడానికి, సింథటిక్స్ అయితే సింథటిక్స్, వూల్ అయితే వూల్, బేబీ కేర్ అయితే బేబీ కేర్ 1 ఇయర్లో బేబీస్ కోసం, డెనిమ్ అంటే జీన్స్ ప్యాంట్ల కోసం, డెలికేట్స్ అంటే కొంచెం డెలికేట్ బట్టల కోసం, డైలీ వాష్ అంటే మనం రెగ్యులర్గా వాడేది డైలీ వాష్. క్విక్ 15 మినిట్స్లో వాష్ అవుతుంది. డైలీ వాష్ని మాత్రం రెగ్యులర్గా వాడతాం. ఆప్షన్ సెలెక్ట్ చేసుకున్న తర్వాత స్టార్ట్ బటన్ నొక్కితే వాష్ స్టార్ట్ అవుతుంది. వాష్ స్టార్ట్ బటన్ నొక్కడానికి ముందు టెంపరేచర్ కావాలంటే ఇక్కడ సెట్ చేసుకోవచ్చు. 20 డిగ్రీలు, 40 డిగ్రీలు, 60 డిగ్రీలు, మనకి ఎంత టెంపరేచర్ కావాలంటే అంత పెట్టుకోవచ్చు. నెక్స్ట్ స్పిన్. ఇది 400 RPM, 800 RPM, 1000 RPM స్పీడ్లో ఉంటుంది. డైలీ వాష్కి అయితే 400 పెట్టుకుంటే సరిపోతుంది. ఆప్షన్స్ అక్కర్లేదు, కానీ మొదటి దాంట్లో పెడితే కొంచెం హెవీగాను, రెండవది ప్రీ వాష్ కోసం, మూడవది అడిషనల్గా ఒకసారి రిన్స్ చేయడం కోసం, కానీ ఆప్షన్స్ మనకు అవసరం లేదు. డిలే అండ్ టైం డిలే కోసం చోక్, ఒకవేళ బట్టలు నానబెట్టి ఉతకాలంటే చోక్ పెట్టుకోవాలి. ఇది పెడితే 30 మినిట్స్ చోక్ చేసి తర్వాత వాష్ చేస్తుంది. తర్వాత ఆప్షన్స్ అన్నీ పెట్టుకున్న తర్వాత స్టార్ట్ చేసుకుంటే మెషిన్ స్టార్ట్ అవుతుంది. వాష్, రిన్స్, స్పిన్ అన్నీ అయిపోతాయి. తర్వాత లాస్ట్లో చిన్న మ్యూజిక్ వచ్చి మిషన్ ఆఫ్ అయిపోతుంది. బట్టలు బయట తీసుకొని ఎండేసుకుంటే సరిపోతుంది.